ފާފަތަކުން ދުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް ކުރާ މީހާ، އެ ވަރަޢަވެރި މީހާ. މި ބާބުގެ ދަށުން މި ބަޔާންވެގެން ވަނީ މާތް ﷲ ރުއްސުންލެއްވި ނުޢުމާނު ބުނު ބަޝީރުގެ ކިބައިން ރިވާވެގެން މިވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، سمعت رسول الله صلى الله عليه وسلم يقول، ތިމަންނަ އަޑުއެހީމޭ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނިކޮށް، وأهوى النعمان بإصبعيه إلى أذنيه، އަދި ނުޢުމާނުގެފާނު އެކަލޭގެފާނުގެ ދެ އިނގިލިފުޅު ކަންފަތަށް މިހެން އިޝާރަތް ކުރައްވާފައޭ ވިދާޅުވި. ތިމަންނަ އަޑު އެހީމޭ. އެބަހީ މި ކަންފަތުން، ޞަޙާބީ ބޭކަލެއް ވިދާޅުވަނީ، މި ދެ ކަންފަތުން ތިމަން ކަލޭގެފާނު އަޑު އެއްސެވީމޭ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނިކޮށް. ޢިލްމުވެރިން ވިދާޅުވަނީ މީ ވަރަށް ބޮޑު ޙަދީޘެކޭ، ޝަރީޢަތުގެ އުޞޫލުތަކުގެ ތެރެއިން ހިމެނޭ އުޞޫލެކޭ މީ. އުޞޫލީ ޙަދީޘެކޭ މި ޙަދީޘަކީ، މީ އެންމެންނަށް އެނގެން ޖެހޭ ޙަދީޘެއް، ޙަދީޘަކީ އުޞޫލީ ޙަދީޘެއް. އެއީ އުޞޫލީ މައްސަލަތައް އެނގެން ޖެހޭނެ ހުރިހާ އެންމެންނަށް. އުޞޫލީ ޙަދީޘެއް. އެކަލޭގެފާނު ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނިކޮށް ތިމަން ކަލޭގެފާނު އަޑު އެއްސެވީމޭ. إن الحلال بين وإن الحرام بين وبينهما مشتبهات لا يعلمهن كثير من الناس فمن اتقى الشبهات فقد استبرأ لدينه وعرضه ومن وقع في الشبهات وقع في الحرام كالراعي يرعى حول الحمى يوشك أن يقع فيه ألا وإن لكل ملك حمى ألا وإن حمى الله محارمه ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب. متفق عليه. ވިދާޅުވަނީ ރަސޫލުﷲ ޙަދީޘްފުޅު ކުރެއްވިއޭ، إن الحلال بين، ޙަލާލު ކަންތައްތައް ވަނީ ބަޔާންވެ ނިމިފައޭ. އެ ކަންތައްތައް ވަނީ ނިމިފައޭ، ބަޔާންވެ. ބަޔާންވެ ޤުރުއާނާ ސުންނަތުގެ ޙަލާލު ކަންތައްތައް ބަޔާންވެ ނިމިފައޭ. وإن الحرام بين، އަދި ޙަރާން ކަންތައް ވެސް ވަނީ ބަޔާންވެ ނިމިފައޭ. މިހާރު އޮތީ ބަޔާންވެ ނިމިފަ. ދެން އަދި އެބަ وبينهما مشتبهات، އެ ދެމެދުގަ އެބަވޭ ޝުބުހަ ކަންތައްތަކެއް. ޝުބުހަ. ޝުބުހަ ކަންތައްތައް މުރާދަކީ ޙަރާން ކަމެއް ޙަލާލު ކަމެއް މީހުންނަށް ނޭނގޭ. މީ ޙަލާލު އެއްޗެއްތޯ ނުވަތަ ޙަރާން އެއްޗެއްތޯ؟ ޙަރާން ކަމެއްތޯ ނުވަތަ ޙަލާލު ކަމެއްތޯ؟ އެ ނޭނގޭ. އެކަން ނޭނގޭ ބައެއް ކަންތައްތައް އަދި އެބަ ހުރި އެ ދެމެދުގަ. މިހާރު ޙަލާލު ކަންތައްތައް މިއޮތީ ބަޔާންވެފަ، ޙަރާން ކަންތައްތައް މިއޮތީ ބަޔާންވެފަ. އަދި އެ ދެމެދުގަ އެބަ ހުރި ދެކޮޅުން ކުރެ އެއްކޮޅަކަށްވެސް ޙުކުމެއް އައިސްފަ ނުވާ ބައެއް ކަންތައްތައް އޭގެ ޙުކުމަކީ ކޮބައިތޯ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، لا يعلمهن كثير من الناس، މީސްތަކުން ކުރެ ގިނަ މީހުންނަކަށް އޭގެ ޙުކުމެއް ނޭނގޭނެ. އެ ޝުބުހަ ކަންތައްތަކެއް ނޭނގޭނެ. މީސްތަކުން ކުރެ ގިނަ މީހުންނަކަށް މި ބަލައެއް ނުލާނެ، ކޮށްފާނެ ގިނަ މީހުން. ޢާއްމު އެމީހުންނަކަށް ނޭނގޭނެ. އެކަމު ބައެއް ޢިލްމުވެރިންނަށް އެނގޭނެ. މީހުން އިޖްތިހާދުކޮށް، ނައްޞުތަކަށް ބަލާ، ދަލީލުތަކަށް ބަލާ، އޭގެ ޙުކުމް އެމީހުން ނެރޭނެ. އެހެންވެގެން ޙަދީޘްފުޅު ކުރައްވަނީ، لا يعلمهن كثير من الناس، މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުންނަކަށް ނޭނގޭނެ ކަމެއް. އޭގެ މާނައަކީ ޙަލާލު ކަންތައް މިހިރީ މި ފަރާތުގަ ބަޔާންވެފަ، ޙަރާން ކަންތައް މިހިރީ މި ފަރާތުގަ ބަޔާންވެފަ، މެދުގަ މިހިރަ ޝުބުހަ ކަންތައްތައް މީސްތަކުންނަކަށް އޭގެ ޙުކުމެއް ގިނަ މީހުންނަކަށް ނޭނގޭނެ. އެހެންކަމުން މީސްތަކުންގެ ތެރެއިން ގިނަ މީހުން އެބަ ކުރެތޭ. ކުރާނެތާ އެހެން ޙުކުމް ނޭނގެންޏާ، ގިނަ މީހުންނަށް ޙުކުމް ނޭނގެންޏާ ކުރާނެ. ދެން މި ޙަދީޘްފުޅު ކުރައްވަނީ، فمن اتقى الشبهات فقد استبرأ لدينه وعرضه. އެގޮތަށް މީހާ ޝައްކުވާ ކަންތައް. އާގެ މިކަމާގެ ޙަލާލުކަމާ ޙަރާމްކަމާ ދޭތެރޭ ޝައްކުވާ ކަންތައްތައް، އޭނާ އެ ކަންތައްތައް ދޫކޮށްލުން. އެކަމުން ސަލާމަތްވެ ރައްކާތެރި ވެއްޖިއްޔާ، فقد استبرأ لدينه وعرضه، އޭނާ އޭނާގެ ދީން ވެސް ރައްކާތެރިކޮށްފި، އަދި އޭނާގެ އަބުރު ވެސް ސަލާމަތްކޮށްފިއޭ. ދީން ވެސް ޙިމާޔަތްކޮށްފި، އަދި އަބުރު ވެސް ސަލާމަތްކޮށްފިއޭ. އެފަދަ ޝައްކުވާ ކަންތައްތަކުން ސަލާމަތް ވެއްޖިއްޔާ. ގިނަ ފަހަރަށް މީހާ މި ކުރެވެނީ އެ ކަންތައް. ޝައްކުވަންޏާ ނުބުނެވޭނެ މީ ޙަރާން ކަމެކޭ، މީގެ ކޮބާހޭ ދަލީލު؟ ކޮބާހޭ ދަލީލު؟ ނެތެއްނުހޭ ދަލީލެއް ޙަރާން ކަމަކަށް. އެހެންކަމުން އޭނާ އެކަން ކުރޭ އެބަ ގިނަ މީހުން މި ދެމެދުގަ މި ހުންނަ ބައެއް ކަންތައްތައް. ދެމެދުގަ މި ހުންނަ ބައެއް ކަންތައްތައް. އެކަމުން ރައްކާތެރިވެގެންފިޔާ. މިސާލަކަށް، އޭގެ މިސާލެއް އަޅުގަނޑު ބަޔާންކޮށްދީފާނަން. ސިނގިރޭޓު. ސިނގިރޭޓު ބުޔުން. އެއީ އެ ދެމެދުގަ ވާ ޝުބުހަ ކަންތައް. ގިނަ މީހުންނަކަށް އޭގެ ޙުކުމެއް ނޭނގޭ. އެކަމަކު ޢިލްމުވެރިން އޮތީ އޭގެ ޙުކުމް ބަޔާން ކުރައްވާފަ، އިސްތިދްލާލުކޮށްގެން، އިޖްތިހާދު ކުރައްވާގެން، އޭގެ ނައްޞުތަކުން އެކަމާ ބެހޭ ގޮތުން އެ ބާބުގަ ވާރިދުވެގެން އައިސްފަ ހުރި ނައްޞުތަކަށް ބައްލަވާފަ، ޢިލްމުވެރިން ވަނީ އިޖްތިހާދު ކުރައްވާފަ، އޭގެ ޙުކުމް ނެރުއްވާފަ. އެކަމަކު މީސްތަކުން ތެރެއިން ގިނަ މީހުންނަކަށް ނޭނގޭ. އެކަމަކު އޭނާ އެ ސިނގިރޭޓު ބުޔުން ރައްކާތެރިވެއްޖެޔާ، މީގެ އެބަ ހުރިހޭ ފައިދާއެއް ނެތޭ ފައިދާއެއް. މި ހަށިގަނޑަށް ގެއްލުމެއް ވެސް އެބަ ހުރި ކަމަށް މީހުން އެބަ ބުނޭ. އެހެންވީމާ މި ޙަރާމް ވާނެ ބާއޭ ނުވާނެ ބާއޭ. މިހާރު މީހުން ޝައްކުވެފަ. އެހެންވީމަ އޭގެން ރައްކާތެރި ވެއްޖިއްޔާ އޭނާ، އޭނާގެ ދީން ވެސް އޭނާ ޙިމާޔަތްކޮށްފި، ރައްކާތެރިކޮށްފި، އަދި އޭނާގެ އަބުރު ވެސް އޭނާ ރައްކާތެރިކޮށްފި. ދެން ޙަދީޘްފުޅު ކުރައްވަނީ، ومن وقع في الشبهات وقع في الحرام، ޝުބުހަ ކަންތައްތަކުގެ ތެރެއަށް ވަދެގެންފި މީހާ އޭނާ ޙަރާމް ކަންތައްތަކުގެ ތެރެއަށް ވަންނާނެކަން ޔަގީނޭ. ވަންނާނެ އޭނާ. އެއީ އެންމެ ފުރަތަމަ ޝުބުހަ ކަންތަކަށް ވަދެވެން. ދެން ހަމަ މަޑުމަޑުން ޙަރާމް ކަންތައްތަކަށް އޭނާ ވާސިލުވެ. މިސާލެއް ވެސް މި ޖައްސަނީ. ކިހާ ރީތި މިސާލެއް. ومن وقع في الشبهات وقع في الحرام كالراعي يرعى حول الحمى. އެއީ ހުއިހައްޕާ މީހެއްގެ މިސާލެއް. އޭނާ ރައްކާތެރިކޮށްފައިވާ އިމެއްގެ ވަށައިގެން އޭނާ، އޭނާގެ ބަކަރިތައް އެބަ ހުއިހައްޕައޭ. މިހިރީ ގަސްތަކެއް މިއޮތީ އެފަރާތުގަ މީހަކު ހިމާޔަތްކޮށްފަ އޮތް ތަނެއް. އެތަނުގެ ވަށައިގެން އޭނާ ހުއިހައްޕާ ކަމުގަ ވެއްޖިއްޔާ، އެ ބަކަރިތައް އަނެއް ފަރާތަށް އަރައިގަނެގެން ދިޔުން ކިހާ ކައިރި. އޭނަ ކޮންޓްރޯލް ނުހިފެހެއްޓެގެން. އެއޮތީ ހަމަ ގަސްތައް ވިނަތައް އެއޮތީ ފެންނަން. އެ ބަކަރިތައް ތިބޭނެތަ އެތާ؟ އެ ފާރު ކައިރިން އޭނާ މިއޮ ހުއިހައްޕަނީ. އޭނާ ފާރު ކައިރިން ބަކަރިތަކެއް ހުއިހައްޕަން ނިކުމެ މިއުޅެނީ މީހަކު ހިމާޔަތްކޮށްފައި އިން އިމެއްގެ ކައިރިން. އެތާ ކުރުކުރު ފާރެއް މިހިރީ ރާނާފަ ހިމާޔަތްކުރުމަށްޓަކައި. އޮތީ އަނެއް ފަރާތުގެ ބަކަރިތަކެއް ފެންނަނީ ވިނަތައް، މީރު ވިނަތައް. އެ ކިހިނެއް ވާނެ އެއަށް؟ ހަމަ އަރާގަނެގެން އޭތި ދާނެ ވަގުތު. كالراعي، އެއީ ހުއިހައްޕާ މީހާގެ މިސާލެއް. يرعى، އޭނާ ހުއިހައްޕައޭ، حول الحمى، ރައްކާތެރި ކުރެވިފައިވާ އިމެއްގެ ވަށައިގެން، يوشك أن يقع فيه، އެ ބަކަރިތައް އޭގެ ތެރެއަށް ވަދެގަތުން ކައިރިއޭ. ބަކަރިތައް އޭގެ ތެރެއަށް ވަދެގަތުން ކައިރިއޭ، އިމުގެ ތެރެއަށް ވަދެގަތުން. އެތަން ވަށައިގެން ކުރަންޏާ. އެހެނެއް ނޫން، އޭނަ ތަންކޮޅެއް ދުރުންތާ ކުރަން ޖެހޭނީ. ޝައްކެއްގެ މަތީގަ ޝައްކު. މިހާރު ވަރަށް ބޮޑު މިސާލެއް މި ޖައްސަވަނީ. އެއީ އެތަނުގެ ކައިރިން އޭނާ ހުއިހައްޕާ ކަމުގަ ވާނަމަ، އޭނާގެ ހިތުގަ ޝައްކު އެބައިން އެ ބަކަރިތައް އޭނާ ކޮންޓްރޯލް ނައްޓައިގެން ގޮސް ވަދެގެންފާނެ ކަމަށް. އެހެންމަ އެ ޝައްކު ނުވާ ހިސާބުންތާ އޭނާ އިންނަން ޖެހޭނީ. ޝައްކު ނުވާ ހިސާބުން އޭނާ ހުއިހައްޕަން ޖެހޭނީ، ޝައްކު ވާ ހިސާބު ދޫކޮށްލާފަ. އެހެންމަ މި ޝުބުހަ ކަމަކީ މި އިންސާނާ ޝައްކުވާ ކަންތައް. އެކަން ދޫކޮށްލާ އޭނާ ރައްކާތެރިވެ ހުރެއްޖެ، އޭނާގެ ނަފްސަށްވެސް އޭނާ ރައްކާތެރިވެގެންފި، ދީނަށްވެސް ރައްކާތެރިވެގެންފި. ޙަދީޘްފުޅު ކުރައްވަނީ، كالراعي يرعى حول الحمى يوشك أن يقع فيه، ألا وإن لكل ملك حمى. ދަންނާށޭ ކޮންމެ ރަސްގެފާނަކަށްވެސް އިމެއްވޭ. އޭނާ ހިމާޔަތްކޮށްފަވާ އިމެއްވޭ ކޮންމެ ރަސްގެފާނަކަށް ވެސް. ألا وإن حمى الله محارمه. ދަންނާށޭ ހަމަކަށަވަރުން ﷲ ގެ ޙިމާޔަކީ، ﷲ ގެ އިމަކީ އެކަލާނގެ ޙަރާން ކުރައްވާފަވާ ކަންތައްތަކެއް. އެ އިން އެއޮތީ ވަކިކޮށްފަ. އެ އިން ފަހަނަޅައިފިއްޔާ ޙަރާން ކަންތައްތަކަށް ވެދެގަންނާނެ މީހާ. ﷲ ގެ އިމަކީ އެޔޭ. ﷲ ގެ އިމަކީ އެ ތަން ކައިރިން މީހާ އުޅޭ ކަމުގަ ވަންޏާ، އޭނަ ވަދެގަނެވޭނެ އެތަނަށް. އެހެން ތަންކޮޅެއް ދުރުދުރުން އުޅެން ޖެހޭނެ. މިހާރު މިހިރީ އިން ވަކިކޮށްފަ، ﷲ ގެ އިމަކީ މި ޙަރާން ކުރައްވާފައިވާ ކަންތައްތައް މިހިރީ ބަންދުކޮށްލާ، މިތާ ކައިރީގަ، މިތާ ބޯޑަރު ކައިރީގަ އުޅޭ ކަމުގަ ވަންޏާ، އޭނައަށް އެތަނަށް ވަދެގަނެވޭނެ. އެހެންމަ އެ ރައްކާތެރިވާ ތަންކޮޅެއް ދުރުދުރުން އުޅޭ އެތަނަށް ނުވަދެވޭ ގޮތަށް. ﷲ ގެ އިމަކީ އެކަލާނގެ ޙަރާން ކުރެއްވި ކަންތައްތަކެއް. ألا، ދަންނާށޭ، وإن في الجسد مضغة، ދަންނާށޭ ހަށިގަނޑުގަ ވޭ މަސްކޮޅެއް، إذا صلحت صلح الجسد كله، އެ މަސްކޮޅު އިޞްލާޙު ވެއްޖިޔާ، ރަނގަޅު ވެއްޖިޔާ، މުޅި ހަށިގަނޑު އިޞްލާޙު ވޭ. މުޅި ހަށިގަނޑު އިޞްލާޙު ވޭ. وإذا فسدت، އަދި އެ މަސްކޮޅު ފަސާދަ ވެއްޖިޔާ، فسد الجسد كله، މުޅި ހަށިގަނޑު ފަސާދަ ވެގެން ދޭ. ألا وهي القلب، ދަންނާށޭ އެ މަސްކޮޅަކީ އެ ހިތޭ. އެ ހިތް މީހާގެ އިޞްލާޙު ވެއްޖިޔާ މުޅި ހަށިގަނޑު އިޞްލާޙު ވެގެން ދޭ. އަދި ހިތް ފަސާދަ ވެއްޖިޔާ މީހާގެ މުޅި ހަށިގަނޑު ފަސާދަ ވެގެން ދާނެ. މި ހިސާބަށް މިއަދު ކުރުކޮށްލާނީ. ދެން ސުވާލު އޮތް ބޭފުޅުން ސުވާލު. ސުވާލު ލިބިއްޖެ. ޙަރާން. ޙަރާން. ސިނގިރޭޓް ބުއިމަކީ ޙަރާން ކަމެއް ކަމަށް އުއްމަތުގެ ބޮޑެތި ދަންނަ ބޭކަލުން ފަތުވާ ދެއްވާފަ ވަނީ. އެއީ އޭގެން ދެކޮޅުން ވެސް އެބަ، ދެ ދަލީލަކުން އެބަ ޙަރާން ވޭ. އެއް ދަލީލަކީ ހަށިގަނޑަށް ވާ ގެއްލުން. ހަށިގަނޑަށް ވާ ގެއްލުން. ﷲ ކީރިތި ޤުރްއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، ولا تلقوا بأيديكم إلى التهلكة، ތިޔަބައިމީހުން އަމިއްލަ އަތްތަކުން ތިޔަބައިމީހުންގެ ނަފްސުތައް ހަލާކުގެ ތެރެއިން އެއްލާ ނުލާށޭ. މަނާ ކުރައްވާ، ޙަރާން ކުރައްވާ. ނަފްސަށް ގެއްލުން ދިނުމަކީ ޙަރާން ކަމެއް. އެންމެން ވެސް އިއްތިފާޤުވޭ، ހަމަ ހުރިހާ ޑޮކްޓަރުން ވެސް ހަށިގަނޑަށް ގެއްލުން ހުރި ކަމެއްކަން ސިނގިރޭޓަކީ. ދެން އިސްރާފެއް އެއީ. އެންމެން ވެސް އެނގޭ ހަމަ އިސްރާފެއްކަން އެއީ. ކިހާ އިސްރާފް، ކިހާ ބާރު ފައިސާ މީހާގެ އަތުން ހަރަދުވެގެން އެދަނީ. ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، ولا تبذر تبذيرا، ތިބާ އިސްރާފު ނުކުރާށޭ، إن المبذرين كانوا إخوان الشياطين، ހަމަކަށަވަރުން އިސްރާފު ކުރާ މީހުންނަކީ އެ ޝައިޠާނާގެ އަޚުންނޭ. ޝައިޠާނާގެ އަޚުންނޭ އިސްރާފު ކުރާ މީހުންނަކީ، މުދަލުން އިސްރާފު ކުރާ މީހުންނަކީ. މި ދެ ގޮތުން ވެސް އެބަ ޙަރާން ވޭ. ރައްކާތެރިވެގަތުން ހުށި ކޮންމެ މީހަކު ވެސް އެކަހަލަ ކަންތައްތަކުން.